有冇发现喺唔少城中名人身边，总会见到红颜知己嘅身影呢？好似同叔就有佢哋，大佬就有佢哋，就连超人李嘉诚都有一个噶。介绍翻，佢就叫做周海旋，除咗系李嘉诚嘅战友，亦都系密友啊。虽然佢细过李嘉诚33年，但周海旋都会刻意打扮成熟，衬翻李嘉诚噶。自从周海旋喺92年为董家同长实合作搞嘅北京东方广场项目做顾问，深受李嘉诚赏识之后，佢哋就开始孖住出动，之后仲一齐打天下，成立 Tom.com 添。近年周海旋备受重用，李嘉诚嘅私人事务亦都系由佢安排噶。周海旋除了试过不避嫌咁公开大赞李嘉诚，仲话自己可以做到随从双优，已经好唔错，尽显仰慕之情啊！咁鬼 sweet， 唔怪得李嘉诚有次被传媒问及会唔会再分嗰阵，佢就话或者有日佢会改变主意啦。